봄날, 배영. 모든 꽃들은 주름이라는 것, 늙음의 절정이라는 것 알았다. 이제 툭 떨어질 일만 남은 허름한 뒷골목, 소머리 국밥 한 그릇 시켜놓고 왁자하게 떠드는 노년들의 술판, 옆 테이블, 또 옆 테이블, 아슬아슬한 내외들이 마냥 즐겁다. 할아버지에서 오라버니로, 다시 오빠로 거슬러 가는 호칭이 질펀하다. 갈갈거리는 웃음을 가리는 투명한 손끝에 칠 벗겨진 매니큐어 자국. 손끝마다 꽃이 진다. 밖은 올 들어 가장 춥다는 영하의 날씨. 추운 속을 감추고 입구만 바쁜 농담들. 기어이 지고 말 봄날을 붙잡고 있다. 뜨거운 전기장판이 아니더라도 훈훈한 주름들이 그 퇴기의 꽃들을 붙들고 있다. 어정쩡한 온도로 식어가는 뚝배기의 국밥. 늦봄의 날씨 타신 듯 이마엔 자주 땀이 맺혔다. 계산을 치르고 나오면서 나는 미닫이 셋이 문을 봄날의 안쪽을 꼭 닫아주었다.